బంగారం ఇదేగా ఇదే? బంగారం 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 ఎవడ్రా వాడు? DJ విజయ్ విజయనగరం చిట్టికి నీరు పూస్తేనే పువ్వు ఎరుపుస్తుంది కానీ నా ప్రేమకి నువ్వు ప్రేమను పంచితేనే కదా నా మనసులో బాధ నీకు అర్థమవుతుంది. ఛీ, పోరా. బంగారం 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 DJ విజయ్ విజయనగరం నువ్వు హ్యాపీగా ఉండు, నా చావు నేను చేస్తా. చచ్చిపోమ్మా చచ్చిపోమ్మా చచ్చిపోమ్మా. ఎవడ్రా వాడు? DJ విజయ్ విజయనగరం బంగారం బాగా ఆకలిస్తుందిరా. నువ్వు వండచ్చి పర్వాలేదు, నువ్వు దోచి పర్వాలేదు, నువ్వు బిర్యానీ చెయ్యి పర్వాలేదు, నువ్వు తినకపో నాకు ఆకలిస్తుందనే బాధ నీకేం తెలుసులే. బంగారం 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 DJ విజయ్ విజయనగరం బంగారం చాలా మంది అడుగుతున్నారు నీ బంగారం ఎవరని. ఏమన్నా సంబంధం చెప్పను, నువ్వు దూరమైన చెప్పనా లేక నువ్వు నా దగ్గర నుండి చెప్పనా, ఏమన్నా సంబంధం చెప్పను చెప్పనా. ఎవడ్రా వాడు? DJ విజయ్ విజయనగరం తల్లిదండ్రులు వాళ్ళ బిడ్డల పైన ప్రేమను చూపిస్తారు కానీ నీ మీద నేను ప్రేమను చూపించాను. బంగారం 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 DJ విజయ్ విజయనగరం అని నువ్వేం చేసినావు తెలుసా, నిన్ను నమ్మకం నీ మీద నమ్మకంతో ఉంటే లాస్ట్కి కన్నీళ్ళు మిగిలి చెల్లిపోయిన బంగారం చెల్లిపోయిన బంగారం చెల్లిపోయిన బంగారం. DJ విజయ్ విజయనగరం ప్రేమను చోట నమ్మకం ఉంటుంది, నమ్మకం చోట ప్రేమ ఉంటది అని అంటారు కదా అంటారు కదా అంటారు కదా. ఎవడ్రా వాడు? DJ విజయ్ విజయనగరం నాకు ఇంట్రెస్ట్ పోయింది. లవడాల ప్రోగ్రామ్ వస్తే రావండి నేను పోతే. DJ విజయ్ విజయనగరం అయిపోయి